บายดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องบ่าวภูมิ Channel เนาะ วันนี้ก็สิมาตามแนวทางให้พี่น้องคือเก่าเนาะ สำหรับหวยลาวเอ็กต้าเนาะครับเนาะ งวดวันที่ 16 เนาะพี่น้อง 16 ตุลา 68 เนาะ มาเบิ่งผลมันออกนำกันเนาะครับเนาะ สำหรับลาวเอ็กต้าเฮาเนาะ ผลมันออกมื้อนี้เนาะ ข้างบน 407 เนาะ ข้างล่างออก 45 ข้างบน 407 พี่น้อง ข้างบนออก 407 เนาะ ข้างล่าง 45 สำหรับ 45 ก็เข้าแต่ตัวเด่นเด้อพี่น้องนี่ ให้เด่น 5 กับ 6 เนาะ เข้ามาที่ 5 เนาะพี่น้องเนาะ นี่ แต่ว่าเจาะบ่เข้าเนาะ 52 53 58 เป่าก็เจาะบ่เข้าเนาะพี่น้องเนาะ เข้าแต่เด่นนะ เพราะฉะนั้นก็ไปกันต่อเนาะ งวดวันที่ 17 เด้อพี่น้องเด้อ บัดนี้ สำหรับลาวเอ็กต้าเฮาเนาะ ตามกันต่อเลย 17 ตุลา 68 เด้อพี่น้องเด้อ บัดนี้สำหรับลาวเอ็กต้าเนาะครับเนาะ หวยลาวเอ็กต้า เนาะพี่น้อง เบิ่งนำกันเนาะ สิได้เด่นตัวใดพี่น้อง มันออก 407 เพิ่นว่า ลาวเอ็กต้าเนาะ งวดวันที่ 17 เนาะพี่น้อง ผลมันออก 45 407 สำหรับเด่นเบอร์อื่นเนาะพี่น้องเนาะ นี่ สำหรับเด่นลาวเอ็กต้าเบอร์อื่นนะครับเด้อ เด่นเนาะ บ่าวให้เด่นไปที่ 1 1 กับ 3 เด้อพี่น้องเด้อ เด่น 1 กับ 3 ให้เด่น 1 กับ 3 นะครับเนาะ สำหรับลาวเอ็กต้าเบอร์อื่นก็มาจับคู่นำกันเลยพี่น้อง บัดนี้ จับคู่ก็จับ 1 ก่อนนะครับเนาะ ก็สิมีอยู่ 10 14 17 19 30 34 37 39 นี่เด้อพี่น้อง สำหรับตัวเด่นเนาะ ก็ให้เด่นไปที่ 1 ย้ำว่าตัวเลขก็เป็นเพียงแนวทางนะพี่น้องเด้อ มีเข้ามีหลุดนะครับเนาะ มักก็ตาม บ่มักก็เลื่อนผ่านนะครับเนาะ บ่าวก็ให้เพื่อเป็นแนวทางนะครับเนาะ สำหรับคลิปนี้เนาะ บ่าวก็ฝากพี่น้องเพียงส่ำนี้เนาะ อย่าลืมกดไลค์ กดแชร์ กดติดตามบ่าวภูมิ Channel นี่เด้อพี่น้องเด้อ สำหรับคลิปนี้ก็สวัสดีครับ